기짱TV입니다. 반갑습니다. 제가 오늘 일 갔다 왔거든요. 이거 좀 리뷰 좀 하려고. 이게 보조 배터리거든요. 이게 그 어디더라? 보세요 이거. 그리고 여기 꼬지가 이게 4시간 간다고 그러더라고요. 예, 보이시죠? 예, 시청자 여러분들, 예, 구독과 좋아요, 알람 설정 부탁드립니다, 여러분들. 예, 다들 코로나 조심하시고, 예, 여러분들 그 영상 보고 나서 싫어요 이거 하지 마시고요. 엄지척 많이 눌러주시고요. 제 영상 끝까지 봐주세요. 예, 이거 좋은 거예요. 이게 홍콩 거거든요. 홍콩. 예, 홍콩. 보세요. 예, 그 유튜브 실방위 때 좋아요. 이거 용량이 많아가지고. 예, 보세요. 예, 구독과 좋아요, 알람 설정 부탁드립니다, 여러분들. 예, 진짜 보조 배터리거든요. 예, 보이시죠? 예, 이거 여기 영어 보이실 거예요. 이거 봐봐요. 예, 제가 이거 45,000원 주고 샀어요. 예, 45,000원 주고. 예, 제 영상 끝까지 봐주세요. 예, 시청자 여러분들. 예, 보이시죠? 예, 여기 충전해 놓은데 여기가요. 보세요. 예, 예, 구독과 좋아요, 알람 설정 부탁드립니다. 예, 예, 시청자 여러분들 재밌게 봐주세요.